বরধি গিরিগিথানি, আজিত্ত করি ইমার সম্মান রক্ষা করি। ধর্মসভা রাখে রাখে কাঠি ভিক্ষা করিয়া করিয়া কিত্তাও কানা নাইব, নারীর সম্মান জিয়া পেল। ধন বিদ্যা উন্নতির উপায় আহান আছে, হারপেয়াছি তানুর পাশে যে মান জিরাতে আছে। গীতিস্বামীয়ে উপলব্ধি করেছিল যে নারী জাতির উন্নতি এহানেই সমাজর উন্নতিহান। গিরকে বেয়াপা এতারে নিজর সম্মান নিজে থনার কা অনুরোধ করিয়া মাতেছিল। নিজর সম্মান নিজে হারপেইমা, আগো হার না পেইবা, নিজর মানহান নিজে না থইলে থয়া দেনার মানু নেইবা। জন্মজয় পুণ্যলোক তুলসী, দর্শক গিরিগিথানি, বারো মঞ্চগত বহেদেসি সভামাপক আর অতিথিবৃন্দরে মি সমৃদ্ধি সিংহ মোর শ্রদ্ধা ভক্তি কাতর। ভবিষ্যৎ প্রজন্মরে জ্ঞান মানু করতে ইমা জাতির ভূমিকা নিয়াম গুরুত্বপূর্ণ। মালক এগই ঠাকুরতা ডাঙর শিক্ষিকা। এ সত্যি বাক্য গীতিস্বামী উপলব্ধি করে পারেছে। মানে মাতেছিলতা, জিয়া জিকুবেতা, কিয়া কামু করিতা, উচুর মাঝে মনি, জ্ঞানর বাতি জ্বালিয়া, এ জগতে তৈরি। গীতিস্বামী গোকুলানন্দ গিরকর 128 জন্ম জয়ন্তী পুণ্য খেলতামে মি রিনিতা সিনহা, পুরলেসি গিরিগিথানি হাবিরে ভক্তি সাধনা কাতকরলু। গিরিগিথানি, গীতিস্বামী গোকুলানন্দ গিরক সমাজ সংস্কারক আছিল। গিরকে অন্যদিনকার দিনে সমাজে চলেছে কুসংস্কার, পণ প্রথার বিরুদ্ধে নিয়ামপারা প্রতিবাদ করেছিল বারো মাতেছিল যে এরে প্রথা এহান মানব সমাজর ডাঙর অভিশাপ। ঔদিনকার দিনে নিঙল গরগরেত্ত, মুনি গরগরেত্ত রূপা লইয়া নিজর জিলকরে বস্তুহানর লেখি বেচেছিলা, যিহান আজিকার দিনে হাবিয়ে গর্হিত অপরাধহান হিসাবে নিংকরতারা। এসাদে কুসংস্কার এহানরে গীতিস্বামীয়ে প্রতিবাদ করিয়া মাতেছে। কারতা মাঙর না খালকরলে, বরগরাংত রূপা লইলে, তর জিলকর জিনা পুঞ্জিহান পাকলে, জিলক বেচিয়া খাবেলে, ধানর ফলও পাং বুললে। ধিক তর ধানর ফলর আশা, জিলক নুংশি পায়। গিরিগিথানি, জ্ঞানর পূজারী গীতিস্বামী গোকুলানন্দ শিক্ষাহানই জাতীয় উন্নতির একমাত্র পন্থা। গীতিস্বামী গোকুলানন্দ 128 নম্বর বার্থডে আজি মোরে বিজয় কাকাই ইনভাইট করেছে। বিজয় কাকারে বহুত বহুত ধন্যবাদ, মোরে আজি ইনভাইট করার জন্য। গীতিস্বামীর আদর্শহান সমাজে বিলানির কা, আদর্শ গীতিস্বামী গিরক তে হাব্বি গুণর অধিকারীগো। তান্তে তো উতাত আমি আদর্শহানরে ইয়ে করিয়া ধরেছি। উহান ইলতাই, আহান ইলতাই শিক্ষার প্রসার এহান কিসাদে, তারপরে ইমাঠারর প্রসার এহান কিসাদে, তারপরে নারী স্বাধীনতা, নারী স্বাবলম্বী ইমাজাত এহানর উপর গুরুত্ব দেছি। উহান মি মাততৌ যেমন শিক্ষার শৌ এতারে যেহান করিয়ার উহান শিক্ষার প্রসারে, আর আহান ইমাঠারর কা বুলিয়া আমি স্কুল, কলেজ, ইউনিভার্সিটির শৌ যেতা, উতারে ডাহিয়া, তানু আমার ঠারহানলো গীতিস্বামীর জীবন আদর্শহান তানু হাব্বির মুঙে তুলিয়া ধরতারা। এহান প্রায় মাহান প্র্যাকটিস করতারা শৌ এতাই, কারণ হাব্বিও হারপাসো স্কুল কলেজে আমার ঠারহানলো আমার ঠিক না চলে। তবু শৌ এতাই হিমপেয়া যে তানু গীতিস্বামীর জীবন আদর্শহান আমার ঠারলো তানু এ 10গর মুঙহানাত তুলিয়া ধরতারা। এহান আমার ইমাঠারর প্রতি। গীতিস্বামী গোকুলানন্দ ট্রাস্টর চেয়ারম্যান হিসাবে এই সমাজরে বার্তাহান দেনা মনে হয়। গীতিস্বামী গোকুলানন্দ ট্রাস্ট এগ সংস্থা মহান উদ্দেশ্যহানলো যেহান তাই সমাজর শিক্ষার প্রসারে। কিতা বুললে গিরিগিথানি, শিক্ষাহান নাইয়া সমাজ আহান উন্নতিশীল। আজি শিক্ষার প্রসার এহান করতে গিয়া আমি গীতিস্বামী গোকুলানন্দ ট্রাস্টে উল্লাপে মি মাতানি মনে হয় আহান দুহান আমি স্টেপ নেছিগা। উহান ইলতাই, পয়লা ইলতাই সমাজর ছাত্র ছাত্রী বা যুব প্রজন্মরে কিসাদে করে আমি শিক্ষার উপরে ই করানি, যাহাতে শিক্ষার মাধ্যমে তানুর অন্তরে জাগ্রত না, সমাজপ্রেম এহান জাগ্রত, সমাজ এহান উন্নত। এহান শিক্ষিত সমাজ আহান গড়িয়া তোলা, ফিল করা। আমার প্রধান উদ্দেশ্য ঔহানরে সাকার করতে আমি বছর বছরে সমাজর মেধাবী বারো লেইরাপা শৌতারে আমি অর্থ সাহায্য করিয়ার। ঔ অর্থ সাহায্য করতারা গিরিগিথানি, আমার সমাজর এই শৌ যেতাই জীবনে তানু প্রতিষ্ঠিত অসে, তানু আমার দিল্লি, কলকাতা, বোম্বে, তারপরে লন্ডন, আমেরিকা গিয়া প্রতিষ্ঠিত অসে, সংসারে প্রতিষ্ঠিত অসে। কিন্তু সমাজর প্রতি যে তানুর যে পানাহান, সমাজর প্রতি যে তানুর আগ্রহহান, সমাজ এহানর শৌ এতা কিসাদে উন্নত অইতইতা, এরে যে ভাবে, ঔহান সাকার করতে গিয়া তানু বছর বছরে গীতিস্বামী গোকুলানন্দ ট্রাস্টর উদ্যোগে আয়োজিত গীতিস্বামীর জন্মজয়ন্তী এহানর মাধ্যমে সমাজর লগে তানু যোগসূত্র স্থাপন করতারা। আমিতে গীতিস্বামী গোকুলানন্দ ট্রাস্ট এগো আমি মাততে গেলে আমি পোস্ট অফিসগো, হাব্বি সমাজর গিরিগিথানির সাহায্য, হাব্বি সমাজর গিরিগিথানির পাংলাকে আমি হুদ্দা সমাজর লেইসেহান করিয়া যাই। মি আজি গর্বিত গীতিস্বামী গোকুলানন্দ ট্রাস্টর চেয়ারম্যানগর পদবীহানাত থায়া সমাজর লেইসে করে পারি। এহানর কা বুলিয়া সমাজর গিরিগিথানি হাব্বির সহযোগিতাও চাউরি, বারো হাব্বির আশীর্বাদ চাউরি। এ ফাংশন এহানাত আজির দিনে আমি এখনকার গীতিস্বামীর ফাংশন এহানাত পাঁচগো শৌ মেডিকেলে তামকরতারা, তারে পাংলাক করলাং, দুগো শৌ ইঞ্জিনিয়ারিংয়ে তামকরতারা, তানুরে পাংলাক করলাং, বারো আরাক 30গো শৌ মেট্রিক বারো হায়ার সেকেন্ডারি, তারে আমি যেতা মেডিকেলর শৌতারে আমি বছরে 12,000 টাকা করে আমি পাংলাক করিয়ার, ইঞ্জিনিয়ারিংয়ে তামকরতারা শৌতারে 10,000 করে পাংলাক করিয়ার, বারো matric higher secondary pass করেসে শৌতারে আমি 5,000 টাকা করে পাংলাক করিয়ার। যেমন শৌ এতা যেতা আসে, এতা যেমন কোনো বাউন্ডারি আহেতা, আসামে, ত্রিপুরা, মণিপুর? হ্যাঁ, আমি আসামর ভিতরে আমার গীতিস্বামী ট্রাস্ট এগো, মানে রূপা পয়সার পাংলাকে সীমাবদ্ধ আছি। বলতে আমার এলাকাতে আসামর বাহিরে, তো আসামর ভিতরে যেতা বিশেষ করে বেশিরভাগ শৌরে আমি চিন্তা করি, যেমন গাঙ্গরে তো পাথারকান্দি এলাকার শৌ।